హాయ్ హలో అందరికీ నమస్కారం. అందరూ బాగున్నారా అండి? అందరూ బాగున్నారని అనుకుంటున్నాను. అందరూ బాగుండాలని కోరుకుంటున్నాను. ఫస్ట్ ఆఫ్ ఆల్ వెల్కమ్ టు ఆత్య వ్లాగ్స్. మన మహాలింగేశ్వర స్వామి టెంపుల్ ఉంది కదండి గోకాక్ ఫాల్స్లో. ఆ టెంపుల్ నుండి కిందకొస్తే మనకి ఇలా ఉంటుందన్నమాట. ఇప్పుడైతే వాటర్ చాలా చాలా తక్కువ ఉన్నాయండి. వాటర్ చాలా తక్కువ ఉన్నప్పుడు వెళ్ళాము మేము. ఎందుకంటే వాటర్ తక్కువ ఉన్నప్పుడు ఒక చిన్న వాటర్ ఫాల్స్ కనిపిస్తుందండి. అది నాకు భలే ఇష్టం. అది షూట్ చేద్దామని వెళ్ళాను అనమాట. సో అదే షూట్ చేస్తున్నాను. ఎందుకంటే వాటర్ ఎక్కువ ఉన్నప్పుడు ఆ చిన్న వాటర్ ఫాల్స్ మనకు కనిపించవు, అక్కడికి మనం వెళ్ళలేమన్నమాట. సో అలా మనం వెళ్తా ఉంటే అక్కడక్కడ వాటర్ ఉంటాయి. ఇదిగో ఇవే అండి చిన్న వాటర్ ఫాల్స్. కరెక్ట్గా మన హ్యాంగింగ్ బ్రిడ్జ్ కింద ఉంటాయి అన్నమాట. మీకు మహాలింగేశ్వర స్వామి టెంపుల్ వ్లాగ్ ఉంది, అది కూడా డిస్క్రిప్షన్లో ఇస్తా. అండ్ మన హ్యాంగింగ్ బ్రిడ్జ్ ఎక్స్ప్లోరేషన్ అది కూడా ఉంది, దాన్ని కూడా డిస్క్రిప్షన్లో ఇస్తా. ఒకవేళ చూడకపోతే చూసేయండి. ఈ చిన్న వాటర్ ఫాల్స్ అండి ఎంత చక్కగా ఉంటాయంటే మనం దానిలో కాలు పెట్టుకోవచ్చు. ఎంత హ్యాపీగా ఉంటుందంటే అంత హ్యాపీగా ఉంటుంది. ఎప్పుడు ఇది ఫ్లో అవుతూనే ఉంటుందండి. వాటర్ తక్కువ ఉన్నా కానీ ఈ ఫ్లో మాత్రం కంపల్సరీ ఉంటుందన్నమాట. నాకు చాలా క్యూట్గా అనిపిస్తుందండి. ఎగ్జాక్ట్గా మన హ్యాంగింగ్ బ్రిడ్జ్ సెకండ్ పిల్లర్ కింద ఉంటుందన్నమాట. ఇది చాలా బాగుంటుంది. వాటర్ తక్కువ ఉన్నప్పుడు మనం వెళ్తే ఇది ఒక మన అడ్వాంటేజ్. వాటర్ ఎక్కువ ఉన్నప్పుడు వాటరే ఎక్కువ ఉంటుందండి. ఇది హ్యాంగింగ్ బ్రిడ్జ్. నిబ్బిలాగా ఉన్నారండి వాళ్ళు, పిచ్చి పిచ్చిగా ఎగురుతూ ఉన్నారు. సో గోకాక్ ఫాల్స్ చిన్న వాటర్ ఫాల్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.